น้ำห้วยทราย ภูผาด่าง บ้านหัวหีบบ่ท่าน มื้อนี้ครีเอเตอร์มาบ้านเพิ่นได้มื้อนี้ ท่านมาได้ พามาเที่ยวถ้ำบ่นี่ อ่างเก็บน้ำห้วยทราย ภูผาด่าง โอ้ เป็นถ้ำบ่นี่เฮ้ย โอ้ เป็นถ้ำในท่านนี่เข้าไปนี่ มีครูซามาอยู่เนาะ ถ้ำนี่เนาะ โอ้ ถ้ำคักได้นี่ มื้อนี้ผู้ข้าปานคำมาชม พามาชมถ้ำห้วยทราย บ้านหัวหีบ บ้านหัวหีบพี่น้องนี่ ทางบ้านครีเอเตอร์มาดไปได้เพิ่นพามาเที่ยวมื้อนี้ ปานคำพาชมครั้งแรกได้พี่น้องมานี่ มาเที่ยวอ่างเก็บน้ำห้วยทราย นี่บ้านหัวหีบ นี่ โอ้ เป็นถ้ำอยู่นี่นะ นี่ โอ้ เข้ามานี่เป็นถ้ำบักใหญ่พี่น้องนี่ เป็นถ้ำอยู่นี่ได้ นี่ อยู่ทางด้านหลังของวัดถ้ำด่านเกตได้ ด้านหลังนะ วัดถ้ำด่านเกตอยู่ทางใต้พุ้นได้ นี่ เบิ่งแล้วสถานที่หม่องนี้ก็เป็นถ้ำนี่เนาะท่านเนาะ อ๋อ ท่านเคยมาอยู่บ่ ไทยอยู่ใกล้นี่ท่าน บ่เคยแล้ว ห่าน ใกล้ซื่อเนาะ ใกล้ซื่อบ่เคย ท่านมาดบ่เคยมาเนาะ ไปได้ท่านเลื่อมสวยไหม สวย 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 นี่แหละคือ เอิ้นว่าหยังก็ อ่างเก็บน้ำหินทรายมันหยังก็ท่าน อ่างเก็บน้ำ ห้วยทราย โอ้ ใช่เท่านั้น ตรงนี้ปานนี่ก็ทางเข้าเมืองบังบด ปานนี่ก็ทางเข้าเมืองบังบดได้นี่มานี่ มื้อนี้พาเสี่ยวเลื่อมมาเที่ยวห้วยทราย ใช่ทางอื่นบ่ บ้านห้วยหีบพี่น้องนี่ ห้วยหีบแล้วบ่แม่นห้วยทรายห้วยหวดได้ เออ บ่แม่นแล้ว บ่แม่นแล้วเนาะ นี่ หินสวยงามพี่น้องนี่ นี่ ป้า คัก คัก คักได้ นี่ ห้วยทราย เป็นอ่างเก็บน้ำห้วยทราย บ้านห้วยหีบพี่น้องนี่ ครั้งแรกได้มื้อนี้ปานคำพาชม พามาเที่ยวภูเขาห้วยทราย อ่างเก็บน้ำห้วยทราย บ้านห้วยหีบ แต่อยู่ด้านหลังของวัดหลวงพ่อตาทิพย์ โอ้ หม่องนี้ก็เป็นซอย เป็นซอกถ้ำอันนี้พี่น้องนี่ โอ้ นี่ เป็นถ้ำแบบนี้ได้ นี่ โอ้ เขาเป็นถ้ำแบบนี้ได้ โอ้ อุ้ย บุลุมกระโตพี่น้อง บุลุม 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 บุลุมกระโตได้นี่ โอ้ เป็นอันนี้ได้ โอ้ ถ้ำพี่น้อง โอ้ โอ้ อันนี้ก็มีได้ถ้ำนี่ นี่แหละพี่น้อง ถ้ำห้วยทรายแหละ นี่ ปานเดียวก็ทางเข้าเมืองบังบด เมืองลับแลเลยนะพี่น้องนี่ คักบ่เพื่อน คักบ่เสี่ยว คักบ่ คัก คัก